냉장고 꽉 차 있는데도 항상 자리가 없는 이유 오늘 보면 바로 알 수 있습니다. 정리 안 하면 음식 찾기도 힘들고 공간도 낭비됩니다. 첫 번째는 360도 회전 트레이. 소스나 음료 정리에 최고예요. 반찬 트레이에 이렇게 정리하면 꺼내기도 훨씬 쉽습니다. 두 번째는 튼튼한 계란 트레이. 쏟아질 걱정이 없고 깔끔해요. 세 번째는 손잡이 있는 투명 수납 박스. 날짜도 표시할 수 있고 꺼내기도 정말 쉽습니다. 이렇게 정리하니까 냉장고 공간이 훨씬 넓어졌죠? 냉장고 정리 꿀템 아래 링크에서 확인해보세요.